请。 小少爷，请。 娘，娘。 啊，回来了。 娘。 你爹爹他已经饿得昏过去了啊。 啊？哎呀，娘，你不要急，你看，这里还有米。 哎呀，为娘已有好几个月没见到这米了。 娘，你去淘米，我来烧火，今日里我们一家人可以饱肚一餐了。 慢，这米是从哪里来的呀？ 这米？ 你说呀，你讲呀。 娘。 你怎么不也好啊？ 娘，娘。今日我吃汤可可亲，未有个同情。小少爷，刘宝成老爷叫你母亲写一张卖身文契。 卖身文契？让我自己来写。 那你要按照你母亲的笔迹来写。 哦。小少爷，你要写名卖给刘宝成名下。 哦。 孩儿啊，你爹爹他又昏过去了。 啊，爹爹，娘。替爹爹去治病。娘，你快挖药，替爹爹去治病。就来。 那你要快点来哦。 哦。双儿他到哪里去了？我要教他读书。 谁保他？谁保在这里？ 哪里来的银子啊？ 谁保儿为了替你治病，卖与珠宝商人刘半城。 你说什么？ 谁保儿卖与珠宝商人刘半城。 谁保？ 红娘，红娘，红娘。 一听谁保卖了身，谁保？谁保？我几段官场是碎了心。我已是残灯一盏又将尽，你分明把我推进枉死城。 红娘，红娘。 凤英，你快叫谁保去找回来，快去！ 红娘。 哎呀，凤英，你快去，你快去呀！ 孩儿啦！ 哎呀，不好！夫妻逢迎，他话用就用，此去路上若有不测，哪还得了？凤英，凤英，你慢走！哎呀，凤英，你慢走！凤英，你慢走！凤英！ 夫人走好。把身子顺。 多谢大嫂好心。 听你口音不像是本地人。 像是华安哟。 因何到此？ 寻儿到贵处。 你儿他出走啊？ 是卖是收？ 啊，你临产将尽了。 9月有灵。 9月，山下娇儿你美不美？ 大嫂你也有如此痴人心。啊，大嫂，请问大嫂，不知是居何地呀？ 扬州城外王家村。 哦，我想问你打听一个人。 人姓大名？ 姓刘，名官人。 刘官人啊，他是个珠宝商人，在我家卖过珠宝，早已动身走了。 听他言是来借的，恨杀太原刘官人。只要凤英还有气，加害君也要将儿寻。哎呀！哎呦！哎呦！薛启荣抬起头，抬起头，阵阵痛。生不逢时有天灾，儿啦，儿，你且莫牵娘肚肠，讨娘心哎呦！凤英，你在哪里？你在哪里呀？茫茫荒野花丛旁，我见你荡荡风雪，独独深啊，哎呦，啊，哎呦，哎呦。 来来，哎呀，快点来！哎呦，当心！清早出门把大嫂等， 只见风雪不见人。 哎哎，白雪之中别加衣。哎，喏喏喏喏喏喏喏。 啐，早就进了荒唐门。 哎，搿几番帐篷都落空啊。 哎，要是生下小孽种，你我的日子怎么过啊？ 嘿嘿，你不要急，我迟早叫他见阎王。 到那时候，王家的财产就是你的了。 哎，既是哥哥的小娘子嘛，也变成我的好老婆了。 啐！ 哎，让我把这轿板拆掉，让他回家途中跌下河去，死无对证。 哎，拆了轿板，他会眼睁睁地往下跳么？依我看，不能拆，只能移。 移？ 趁他不注意，扑通一声跌下河去。 哎，跟我去移啊，你等等啊。 啊！ 轿儿落地可移身。姑父移，就是移身，又还回。大雪呀，求你停一停，轿儿它离。北风啊，求你轻轻吹，新娘她抱上人间人。却少那些无高分，因而怎能起草根？为娘虽有十两银，却不能同他半分。却一时没资不达。家小儿暮鼓逢迎，只因孙儿无法养，拜托侬来帮王人。张家抱去张家子，李家领去李家庚。我儿天生有六子，所以取名叫安六金。怕只怕这布衣路穷容易丢。身无凭成六金啊！没奈何在儿手腕上咬牙根。儿哭声声娘痛心，身贫也恨将儿生，华初朋，你目睹儿坟，要为我骨肉团圆做见证。儿啊，为娘要去找你家哥哥去了。 夫人，夫人，好像有婴儿的哭声呢。 是有婴儿的哭，王贵，快快看来。 哎。哦，哦，哦，哦。夫人，还是个男婴呐！ 啊！啊！哎呀！怀抱婴儿喜万分，胜过君万岁对镜。高高的鼻梁多端正，蜡烛眼睛亮晶晶，小手片子白又嫩，下巴骨子肉墩墩。知道是佳音要有礼，谁知苍天降吉利，一夕天二夕王贵，三夕那大大的送子观音。 夫人，这里还有血书呢。喂，喂。8月15月亮圆。黄昏已过二更天。求君勿问西厢缘，也打扫勿提把香添。离沙离沙似水稀，点点成雾水连天。思念而问尽，他缘千般点，心知十年少结缘。行遍了城镇都不见，看起来留伴人对儿上了天。安睡吧，十年不见是我念，年年来岁生枕边。自从生得老夫吧，我是派人去到旧家园。备胎上亲都不见，我只得供奉大会把香添。十年不见夫君面，生死曾方丈挂牵。无一人回转破庙将夫等，怎奈去了空手上天。夫君啊，你在地府等为妻呀，还在人间盼团圆。求菩萨多指点，指点我夫妻早回见。外面敲门是谁？ 里面有人吗？快开门啊！ 哎呀，这声音好像是我夫欧文良。 啥子？快开门！这位叔叔夜半三更到此何事？ 落难之人无处可投，心想借宿宝地。 哦，这里是庵堂。 啊？哎呀！此番不再是梦幻，莫非是我见到他愿？ 举手开门， 开门。 佛门僧 也，僧也。 你不曾深爱玉女万顷归， 怕只怕我夫早已成了仙。欲图把霞光献， 我还是行房宴请， 我还是收拾停当到茶园。状元公到。 哎呀，状元公来了。来呀，打开正门，迎接状元公。相国安。相国刘天弼，自幼双亲失散，难以报答养育之恩，深深祝父安文良，深深祝母顾凤英。 文良，父啊！ 你是？啊？你是母亲？ 你， 我是寿宝啊！ 寿宝？ 母亲！ 寿宝！你爱儿时刻在心间。娘亲啊，多少次儿在梦中问娘魂，醒来时只见窗外落叶飞，端碗殿下慈母亲，穿衣时更念双亲难度三九天，春天怕见花谢叶，月圆更盼人团圆，盼团圆思乡恋，我发奋攻读在等你，在等船公捉龟子，万岁御笔的桂圆，为我一阵太神到家园，四人八阵都寻遍，华安找不到亲父母，手中庙堂新世间。10年来我公文单位来悼念，心诚意得天可怜。破庙分手堂会。母亲，今日是骨肉相聚可别。母亲，好了。 恭喜状元公，恭喜状元公。 母亲，快随孩儿回府去吧。抬轿回府。 是。我是个多才多艺的男子汉，真良心，不邪不恶不作不有在中间。请哥哥请下上头哉，我看在眼里心不安，因此我花钱买砒霜，哎呀，买仙丹。他吃下去，脚一拐，手一摊，眼一翻，留下家产千千万，一切与我来承担。 站住！想我弄个老祖宗！ 哎呦喂，搿人吓人要吓死人个呀！ 把仙丹拿来。 来。 这就叫一石三鸟连王计，叫那老头上天。 叫个坏蛋送那嫂嫂 坐牢监。日后定要为国家效力呀。 恩师，你今日就要走了？ 为师今日就要走了，临行之前，赠为师一首。 猪头船头去，头在火中去，本是同根生，相煎何太急。哎，这是曹操的七步诗。 你可记得？ 记得。曹植与曹丕为得皇位，互相残杀，实是可恶。 那你可用得？ 这用得么？想我那叔父姨娘为得家产，不念手足之情，残害骨肉之亲，这相见情景么，何惧戚戚也？ 有道是害人之心不可有，防人之心不可无。金龙、贤婿，你可要记下了。 学生记下了。 儿啊。 母亲，恩师他今日就要走了。 为娘知道了。先生，员外吩咐，这点薄礼，还请安劳先生笑纳。 啊，不，不，不。 啊，先生。 如此多谢夫人。 母亲，待我送恩师一程。 理当如此。 啊。 金龙儿啊。 儿啊，你爹爹他又在唤你了。 那恩师他？ 恩师有为娘相送。 啊，送恩师。 啊，先生，请。 请。 哎，快点，快点，来。哎，啊！哎，我去了，我去了，我等侬去上门了。 真是谢天谢地，我爹爹他连日弥赛未进，今日倒反叫去接我来了。 金龙儿啦，金龙啊，小娘我做了两只酥饼，拿去给你爹爹吃。 爹爹说过，要母亲亲手为他做的。 金龙啊，我与你娘都是你爹爹的人，怎么你娘做的酥饼虽是酥饼，小娘我做的就不能吃吗？ 不要。 拿去。 不要。 拿去。快去。快去呀。哼，叫你们到阴间做父子去吧。 爹爹，爹爹，爹爹。 走。喏，侬搿个死贱人，侬尽管有死好一点，死不了你。 哎呀， 你不要 哎呀，你死得好惨呐！ 怎么，员外他死了？员外， 母亲。 小赤佬！嘿嘿，侬个小赤佬，我今朝只要等侬吃生饭。 哼，先打死这个小孽种。 打死他！哎。好哟，打死他！咦，打都没打，侬个头面具侬就逃了，侬个头面具，侬个头面具侬逃了。我打死你，我打死你，打死你！哎呦喂，哎呦喂！侬个小赤佬，侬个小赤佬，我打死你！我打，哎。哎呀！哎呀，快走！哎呀！ 员外， 爹爹。 父王。 爹。忠良一段死别他，苦只苦未成年的小孩儿啊，我哭泣儿心伤。我悲痛啊，儿痛娘，人之悲痛，人之泪。母亲，母子相对少子长。夫人。啊，夫人，大事不好啦！这对狗男女要到衙堂里厢去告你啦！啊，我要去捉贼。 儿啊，不可，自己官员一心贪赃，有冤难伸啊！ 哎呀，这，哦，夫人，为今之计，只有将小少爷远送边关，他舅父这里，才能保住小少爷的性命呐！啊！ 事到如今也只得如此。王贵，你快去准备。 老奴速去准备。哎。 孩儿啊！ 母亲！ 儿啊！ 母亲！ 13载朝朝相伴娘无恙，今日里孩儿怎生离开娘。 儿啊，儿啊，儿纵然天塌地陷，为娘我要等儿回故乡。 这，军爷快来！ 啊，夫人， 在前面，在前面。 啊，夫人， 快点，快点， 快走吧，快点，再不走就来不及了啊！ 军爷快来！ 哎呀，小少爷，小少爷，快点， 快点， 母亲，母亲， 小少爷， 快点呀！快点来，快点来呀！啊， 进了，进了个人呢？大概就是凶手，那么事情。 喏。 账本。 钥匙。 哎。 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 哎。啊。 不是。儿郎，今年不知哪家儿郎得中状元？ 啊，今年新科状元非是出在儿郎的身上，乃是儿郎父亲的身上。 哦，如此说来，这位状元公的年纪不小了呀。 他与母亲也差不多。 这与为娘有什么相关呐？ 母亲，这位新科状元，还是我们的同乡之人。 同乡？ 哦，他会知道爹爹的下落。 哎呀，儿郎，你快去请他进来，为娘有话动问。 哎呦，母亲，不要心急，不用去请，他也会来的。 他会来的？ 他要拜见你这个师祖母啊。 哎呦，你， 状元参拜。 哦，来了。哎呀，母亲，母亲，你要见他，还需一二三桩。 哪三桩？ 第一桩，见了他不能哭哭啼啼，令他伤心。 那二？ 见了他不能怨他恨他，令他难堪。 无缘无故去怨他恨他做甚么？那三？ 啊，这三么，母亲，你要摆起师祖母的架子来。 我儿是怕为娘有失你的体统不成吧？ 哎呀，母亲，母亲，你一字不依。 好，好，好，依得，依得。 有请。 有请。学生拜见恩师。 不用拜，哎呀，不用拜。 没有恩师栽培，哪有学生的今天？这礼岂可免得？ 哎呀，哦，既然你一定要拜，那就进去拜我母亲。 如此学生拜见师祖母。 哎呦，状元公，快快请起，一旁坐下。 谢师祖母。有师祖母在上，哪有学生的座位呀？ 状元公，我母亲叫你坐下嘛，你就与我坐下。母亲，王将军小将平寇有功，万岁命我前去嘉奖，我去去就来。 那如此学生告辞了。 状元公，既来之嘛，则安之。啊，母亲，我去去就来，去去就来。 哎，恩师，哎呀，恩师！ 看他言，听他语，不是我夫又是谁？ 知道此生难相见，想不到相见在眼前。我哭一声，哎呀，真是泪，且莫把一发三章留一边。啊，状元公，请坐。 哦，是。 啊，状元公，你府居何处，姓甚名谁？ 家住华安县，名叫安文良。 你妻叫郭凤英，你儿子叫安寿宝，卖身有18年了。 哎呀呀呀，莫非师祖母还会看相不成？ 啊，状元公，你抬起头来看看我是谁？ 哦，不不不，偷看师祖母罪该，我去双目呀。 哎，你且大胆地看来。 啊，学生不敢。哎呀，学生不敢。哎呀，学生不敢。哎，恩师若是假有骗，我有身告辞了。 状元公，请坐啊。 哦，哦。 啊，状元公，你是怎样度过这18年的？ 师祖母用兵，向你传上一杯，悲川莫氏18年，想当初的这我妻真后悔，无凭藉嘴紧相随，再起不过腹中饥，不过风息扑面醉，行起不过路途远，方便扬州到太原。 安慰其所苦是的， 初头安分有意味， 故事欢喜难入眠。 怕惊动师太难入眠，我不该初将生意当我妻。 状元公却是你妻在里。 啊，既然如此，学生立刻接他回来，师祖母保重，学生告辞了。 哎， 哎呀，哎呀呀呀，哎呀呀呀，哎。 文亮，我是你妻凤英啊。 凤英， 是我啊。 母亲！哎呦，哎呀，哎呀，你老得多了啊！ 老了嘛。 哦，哎呀，是。 啊，爹爹，爹爹，儿子在抱啊。哎呀，爹爹，哎。 在抱。 爹爹。 哎呀呀，你真的是在抱啊？ 哎呀，孩儿向你赔礼了。 这，啊，啊。 母亲，今日我们一家团聚，可好进内摆宴？ 请。 哈哈哈哈哈哈！ 哎呀，不得了啦！哎呀，不得了啦，不得了啦！ 啊？ 大街小巷纷纷传，王金龙平寇有功做大官。 啊！ 哎，皇帝老子颁赏赐，拜赐为上金鸡爷。 哎呀！ 还有嘞，啊，夫人为他他来领路，愿他也见他心。哎。他路过扬州先救我，我怕头痛啊，心里急得团团转，个团团转。 哎，弄得勿要着急，我倒有个办法。 还有啥个办法？ 侬斟酒，我倒茶，侬磕头，我认错，侬叫钥匙递张簿，可可一句把堂倌啊啊啊！哎呀， 哎呦哎呦， 来， 哦哦哦，去去，哎呦。什么啊，什么啊？什么无意情深戚？你我相依都是侬。都是侬相作伴，年年月月我推磨。是我的心在梦中梦，是我的血在梦中流。我心已莫随我，血已莫管，世间全是多么寂寞不眠，心中盼儿一段红。是金龙， 母亲， 是金龙回来了。 母亲。一个马儿洞，平日当中在马腹。你若是我金龙儿，伸进手来摸一摸。 我伸出手来就是摸，娘娘相救看看命太苦。母亲。 老子。 娘！我到了老子母呀。金龙。好似那金金甘露甜心窝。美男与娘梅花送，儿啊儿，要想见面门内哦。 母亲，你先睡过一旁。母亲。 金龙。 娘！ 金龙。 三句安身好健康。心急游子望穿秋梦。娘啊娘，你擦干眼泪看看我。母亲，母亲。 来来来来来，哎呀，你快点嘛！ 哎呀，等等我呀。 儿郎儿，惊动了小周，咱是要起风光。 母亲，我正好要会会他们呢。 哎呀，儿郎，不哭啊，你快进去躲一躲。 来来来来来， 进去，快去躲一躲， 哎呀，你快点呀。 躲一躲。 哎呀，等等我呀！哎呀，等等我。 快点呀！ 哎呀， 耶，搿磨房门怎么打开了？ 管不了这许多了，快进去。 哦哦哦。哎，阿嫂， 姐姐。 阿嫂，我们向你请安了啊。 姐姐呀。 小周二娘，我刚歇息片刻，就去推磨。 哎，阿嫂啊，你这不是在骂人吗？啊，像你这样大富大贵的人，啊，怎么能推得了磨啊？ 哎呀，对呀，哈，姐姐啊，当初都怪小妹无知，害得姐姐在磨房暗吃受苦。那，家里的钥匙，侬拿着， 拿， 拿着。 这是王家的账簿，还不侬，还不侬啊。 这是我死的，我要推磨去了。 阿嫂， 推不得， 推不得磨， 推不得呀。 我已经整整推了5年磨了，如今为何又推不得了？ 哎呀，阿嫂，我就实话对你讲了吧，侄儿王金龙平寇有功，做了大官啦。 对呀，常言说得好，龙养龙，凤养凤，姐姐生的儿子么，自然是做大官的呀。 对对对对，侄儿等金龙回家来，你要在他面前给我两个美言几句，有道是你大人抬抬手，我们小的就过去了嘛啊。 哎呀，大门有小， 天能盖地。 君子不计小人过。 侬个宰相肚里，哎，好长寿。 哎，姐姐姐啊， 阿嫂， 你还是不肯原谅，我们只好长跪不起了。姐姐啊， 阿嫂啊， 姐姐。 多谢叔父后娘这么好心对待我的母亲。 喂喂，你是谁啊？ 赵王金龙。 金龙回来了。哎哎哎，搿你不是做了大官了吗？ 叔父取笑了，侄儿本想边疆投就，谁知未找到舅父，万般无奈。 那个我 只有乞讨回家。 哎哟，我就说嘛哈，龙生龙，凤生凤，老鼠孙儿撞墙 对，对，一回到家门，便破门而入，飞刀即枪。 小叔二娘，求你们高抬贵手，放我金龙离开这里。 退母亲。 母亲，母亲， 去， 当真要去？ 当真要去？ 果然要去？ 果然要去。 是。来呀，将他二人绑了。 哎呀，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 哎呦，哎呦， 母亲， 夫人，夫人。夫人，王贵夫人，少爷，少爷做大官了啊！ 母亲。 孩儿啊！ 娘。 这场戏下来就见分晓了。请。王将军。 啊，刘大人。金龙贤妻拜见恩师。 王将军，今日略备些酒，一来为将军接风洗尘，二来叙叙旧情。 多谢仁兄操劳了。 请。 请。 刘氏依依将军送，桃娘三姐春草行。请。 请。 何方西土孙将军？ 扬州城外王家城。 归乡可有话重逢？ 有的，我常见话重逢的这些人。 杏花尽泪问归根， 许多年华十九春。 十九春。 盛夏桂树18春，落地已是19春。虽说人家只差情，谁也看不清。 我见金酒叫他寿。王将军，请。啊，哎呀，哎呀。 花捧三月喜喜庆。多谢了。 骡子，儿郎。 啊，这从哪里说起呀？ 哎呀，金龙贤婿，你始终和他私自省亲，得了疯癫，哎呀，疯癫之病了。 啊，原来如此啊。他是得下疯癫病，错把金龙当亲人。本当与他来争论，又怕伤有病人，谁能治他死病，倒不如顺水推舟做成全。我这里假意将他认。啊，母亲，哎，拜见老娘亲。 盛夏落尽18春，今日叫娘啼一声。泪光闪闪多欢喜，杏花朵朵上京城。儿郎儿上前快把父兄认。 想不到金龙真是我亲生。 这 金龙一把伤亲人，爹爹呀，为何不认同胞人？ 啊，老夫人有病，难道恩师大人与刘大人都有疯癫病不成吗？ 此话从何说起？ 实在我是假意人。家生来王家里，有凭有证有约约，呀是呀呀的，天下有的是凭子人，分明不光就在错把瓜藤算个藤。莫责怪千责藤，人人莫怪一片子根。金龙本是李氏生，堂堂正正王家人。 娇儿回家去探问，可知其中有隐情。 看他谈吐很清楚，分明装的蒙骗人。张官你得忘了本，怎叫不分你找错根？金龙没有你看得清，叫不多谢你长官道不清。我父就是你的父，不认亲生的娘，枉为人。 可恼， 可恼呀！ 须知金龙有可恨，地位我不能容情，我要上天去奏本。 有天地奉陪到底去面君。 走，走。哎，舅爷些，哎呀，儿啊，孩儿啊，舅爷些，哎呀，儿啊， 哎呀，孩儿啊， 哎呀，你哟， 哎呦，哎呦，是。万岁旨，刘王二位大人上殿。 臣领旨。万岁！万岁！哎。两情不必来争论，国王自有好长才，可是为父把母亲，待孤亲事辨真情。 领旨。上殿。 领旨。 金殿传旨。 臣接驾。 我主万岁。 众卿平身，殿角赐座。 谢万岁。 古事、历史，王金龙到底是哪个亲生？你们何人先知？ 万岁容禀。想当年，辞官途中，对路飞，我父得病难动身，十岁娇儿命受绑，为父治病每日身，我父得知怒气生，命我赎回儿亲生。我寻儿寻到王家村，方知儿去他远征，又饥又恨同叹气，画出蓬莱羊角声。我儿天生有六子，所以取名叫安乐金。我本想带儿一同走，怎奈是冰天雪地途难行。因此上我咬破手指把血书写，弃儿出蓬，让他重求生。怕的是日后难相认，随儿手腕咬牙恨。娇19春，深情落子有雅恨，枝枝节节不差半毫分。 母亲。 万岁呀，为臣父做主将儿臣结朝怀抱身。 哎呀，万岁呀！万岁面前望的本，臣父不尽有最深情。家子也是王家臣，我父名叫王昭臣，过门5年我为了孕，生下金龙喜万分。员外忙把先生请，家儿的八字算算准。父子两人万忠贞，金龙白虎难并存，三子桃木两子柳，一归王园送新人，观音三进王东送，49步才为成，大碗水铺16个，才儿的水碗上摇摇。难道是养儿子婿安家养，王家就不能养娇生？哀老大人能作证，他在我家教书有3春。 两个母亲一样心，真真假假是何非？父王追问老爱卿，金龙是你闺门生，他是王家领来还是王家养？你秉公据实奏寡人。 遵旨。他两人为了大志强周本，没想到叫我做个两难人。实实金龙是他生，万岁你我有私心。实实金龙是他生，我家六个千金在，只因一时拿不定。中庸之道能立身，万岁。微臣在王家教书只3春，是领养是亲生。真假难辨，倒不如金殿之上见证此血，若是亲生，定是血溅相约。 好，内侍，准备金针玉簪。你们哪一个母亲先刺？ 万岁，我的母亲先刺。母亲，母亲。起来，理事慢慢地讲来。 母亲。 就是在我18春，年年月月替我寻，方在龙乡把人道，打在磨房把人寻，我老来无子谁照顾，他母子分别更伤情。但愿儿阖家团圆喜门。 母亲。 骨肉团聚乐天伦。长辈莫问世上亲，弟兄和睦共相亲。龙颜面前血似水。 母亲。愿闻还几句，子孙。 王金龙。 万岁。 也有血书为证，金殿上速取人骨，请审父母。 微臣遵旨。19年一梦，金房醒。万岁面前。亲了。 娘娘，金龙虽是俺家生，多亏娘万苦千辛命成人。儿子情所不及，怎会丢下老娘亲？老人家权且等一等。 母亲。 这把生的老双亲。娘娘，一番风雨将儿母亲。 今日儿将养成，我心满意足多年。从今儿不改姓不改名，一切还照血书言。 讲。哈哈哈哈哈哈！悲欢离合。